హలో ఫ్రెండ్స్, వెల్కమ్ టు సండే వ్లాగ్. ఈరోజు వచ్చేసి మనం సండే వ్లాగ్ అయితే స్టార్ట్ చేసాం. నాకైతే తెలుసు మన యూట్యూబ్లో చాలా రోజులకి అయితే ఒక వీడియో వచ్చిందని. అండ్ మనం వ్లాగ్స్ అయితే కొంచెం తీద్దాం అనుకుంటున్నాం. ఈ వ్లాగ్ ఎలా అనిపించిందో మీకు కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అండ్ ఈ వ్లాగ్ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అండ్ ఏమాత్రం లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం. రాక్ ఆన్ బ్రో అంది సెలవు రోజు గడిపేతాం లైఫ్ కింగ్ సైజు ఒకే గదిలో ఉక్కపోత చాలు గడి దాటాలి కళ్ళు కాళ్ళు కలలు ఏ దిక్కులో వినలేదా మొదటి మనిషి కథలు అలా బతికేద్దాము నిండు రేయి పగలు ఇది మనం ఇదే మనం క్షణాల్ని జీవితంగా మార్చే గుణం ఇదే ధనం ఈ ఇంధనం ఇక్కడ దోశలు అయితే ఫేమస్ అంట. ఒక్కో దోశ వచ్చేసి 25 రూపాయలు. అండ్ మేమైతే 4 కారం దోశలు తీసుకున్నాం. టేస్ట్ అయితే సూపర్గా ఉంది. 45 years నుంచి చేస్తున్నాడంట పెద్ద ఆయన. టేస్ట్ అయితే హైలైట్ ఉంది. మీరు ఒకసారి ట్రై చేయండి.